วัสดีครับ วันนี้ก็ซื้อของนะครับ นี่ครับ สินค้าก็มีเครื่องซักผ้ากับรถมอเตอร์ไซค์นะครับ นี่ครับ พัดลมเราไว้แกะบ่ เนี่ยก็จะว่าจะมีเนียม มันเป็นอันเสื้ออันนั้น พัดลมจีน เออ พัดลมจีน มันบ่แม่นไอ้อิหยังก็ พวกของยี่ห้อแน่มันจังมีอันน่ะ มันบ่แม่นฮัตตาลิ เออ ฮัตตาลิแม่นอยู่ นี่มีโทรทัศน์นะครับ นี่ครับ โทรทัศน์ เป็นเครื่องซักผ้านะครับ นี่ก็เป็นเทปรุ่นเก่า นี่ครับ เทปรุ่นเก่า นี่ครับ ก็เป็นตู้เย็น นี่ครับ ตู้เย็น นี่ครับ แอร์เจ้าขายแล้วบ่แอร์ โอ้ ขายเนาะ แอร์บ่ได้บ่ แอร์เก่า เออ ขายผมเนี่ยเนาะ โอ้ พลาสติกแข็ง สักแต่มันถูกเนี่ย โอ้ย เขาฮอดบ่อยากซื้อ เออ มันถูก อยู่โรงงานเขาก็กองบักใหญ่หนึ่ง น้ำมันอันนี้ คืออยู่อัน อ๋อ ลำไส้ก็กองจังซี่ เออ คือจังซั่นล่ะ น้ำมันอัน ซื้อได้ขายได้จังเอาเนาะ กองไว้ก่อน กอง นั่นแหละ ข้อยก็สิเก็บเงินนู่นก่อน พัดลมก็มีพัดลมจีน บ่มีธงแดงดอกสิ นี่ บ่มี เป็นมิเนียม แม่น น้ำหมู่นี่ ประตูอันแล้วก็ได้แล้วก็จม เออ นี่ นี่สิคือกัน มันแม่นฮัตตาลีมีหลีตัวเดียวนี่ เออ มีตัวเดียวหั่นล่ะ ธงแดง นอกนั้นบ่มี คือบ่แก่โว้ย คือบ่ฮอดบ่ซื้อผู้เดียว บ่ไปเห็นหลายๆ โอ้ บ่เอาดอกเด้อวะ ไปซื้อได้ก็ปล่อยให้เขาโดน มันค่อยถอยจากเลยล่ะ พี่โน่ซื้อเท่าใดเนี่ย พี่โน่ เท นั่นน่ะ แม่นบ่ แม่นพี่โน่ โอ้ คันนี้วะ บ่มีใบวะ มีวะ มีเด้ มีเหล่มเด้ มีเหล่มวะ เออ อ๋อ ฟีโน่รุ่นเก่า มีเหล่ม ซื้อได้อัน ไปซื้อ อยู่ ซื้อได้ 1,300 บ่ สูงสุด ประตูอันนี้เราซื้อมาแพง บ่ เอาไว้ขายข้างนอกได้นะ เอาไว้เราขายข้างนอก เราซื้อมาซ่อมขาย เอาไว้เราซ่อมขายเอา ติดก็ติดยากๆ อะ ต้องเอาไปซ่อม เออ ซ่อมก็เบิดหลายอยู่เด้ หัวฉีด เพราะว่าเขาเป็นนักสืบ แต่ว่าสภาพมันก็ได้ดี โอ้ เขาแห้ง ว่าเขาซื้ออยู่ว่ะเดี๋ยวนี้ ว่า เอา